รำในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ดำเนินรายก๋านบรรยายธรรมะโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจ๋ำต๋ำบลมะกอก ประธานหน่วยเผยแผ่ศีลธรรมของกรมการศาสนากระทรวงวัฒนธรรม ส่วนของวัดจ๊างก๊ำ เบอร์โทรศัพท์ 061-547-6539 061-547-6539 ก็จะได้น้อมนำเอารายก๋านดังกล่าวมาอู้มาจ๋าอธิบายเพิ่มเติม ประคับประคองฉลองศรัทธา เป๋นปฏิภรณ์ย้อนหื้อบรรดาญาติโยม ตี้เป๋นคุรุอุปัฏฐากสันนิบาตตานข้าว ต๋ามวัดวาอาราม วัดใก้บ้าน สำนักสงฆ์ใก้บ้าน พระเจ้าพระสงฆ์องค์สามเณร ตี้มีจิตปฏิพัทธ์เคารพเลื่อมใส บำรุงก้าน้ำก้าไฟ ก้ายุกก้ายา ก้าภัตตาหารเจ๊าเพล ต๋ามโอกาสและจังหวะเวลาของท่าน ตี้เกิดจากศรัทธาความจริงใจ๋ บริสุทธิ์ใจ๋ ทั้งต่อหน้าและลับหลังเป๋นลำดับมา วันนี้ก็เป๋นวันพุธตี้ 15 เดือนกันยายน 2564 เดือน 12 เหนือ 3 4 8 12 เสียสุกพุธ เป๋นวันเสียประจ๋ำเดือน เสียสุกพุธ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาต้านตังหลายได้สะดุ้งตื่นมืนต๋าขึ้นมาแต่ละวันแต่ละวัน ก็ไปทำก๋านทำงานทำภาระ อย่างน้อยๆ ก็ทำหน้าตี้ของตั๋วต๋นอยู่เป๋นประจ๋ำอยู่แล้ว อนุโมทนาโยมแม่เรนูก้อนแก้ว กัลยาณมิตรผู้สูงวัยเนาะ เพราะฉะนั้นญาติโยมมนุษย์เฮานั้นมีร่างกายเต๋มไปด้วยโรค โรคไปเต๋มไปด้วยขี้ เต๋มไปด้วยโรค เต๋มไปด้วยสัพพะอย่างตี้อยู่ในตั๋ว ในหูก็ขี้หู ในปากก็ขี้เขี้ยวขี้ฟัน ในหูดังก็ขี้มูก ในต๋าก็ขี้ต๋า บนหัวก็ขี้รังแกเนาะ ปื๊นกางก็ขี้ไคเนี่ย เพราะฉะนั้นง่ามตี๋นง่ามมือก็ขี้ไคแถมเนี่ย ล้าต๋ำล้าบัดเนี่ยก๋านทำงานก็เป๋นขี้คร้านเนาะ ร่างกายของคนเฮา ของคนเฮานั้นเปราะบางมาก แม้จะระมัดระวังไว้ด้วยประก๋านใด โรคภัยไข้เจ็บก็เข้ามาสู่ตั๋วมนุษย์เฮาอยู่นั่นเอง มีมากมาย จะขอยกเป๋นตั๋วอย่าง ร่างกายของคนเฮาเต๋มไปด้วยสิ่งตี้จะบั่นทอนก๋ำลังของเฮาหื้อสั้นลง สั้นลง ยิ่งเฮาจะต้องเร่งทำบุญสร้างบุญกุศลหื้อนักๆ และตี้สำคัญ ทำอะหยังตี้เป๋นบุญก็อย่ารอช้า รีบเข้าไปกอบโกยเอาบุญนั้นเสีย เวลาเสี้ยงลมหายใจ๋ไป จะฮู้ว่าสิ่งตี้จะเกาะติดไปกับดวงวิญญาณไปนั่นก็คือบุญ อย่างใดก็ขอหื้อต้านตังหลายดำเนินชีวิตของต้านหื้อหันจริง คือหันหื้อถูกต้อง ไตร่ตรองหื้อถ้วนถี่ หื้อหันดีในตางดี และอย่าเอาความฮู้สึกของตนเองเป๋นตี้ตั้ง เพราะอาจจะผิดก็ได้ และจุ่งเอาก๋านพิจารณาด้วยปัญญา แล้วจึงเจื้อ และจุ่งกึ๊ดเสมอว่ามีอะหยังตี้จะเป๋นไปได้บนโลกนี้ เฮาเกยบอกว่าทำดีได้ดี แต่มีบางคนบอกว่าทำดีได้ชั่ว และทำชั่วได้ดี เป๋นคนละนัยยะ ทำอย่างใดก็ได้อย่างได้ดี ความดีตี้คนฮู้หันแล้วต้องยกย่องสรรเสริญ และเป๋นตี้ยกย่องของเทวดา ด้วยความชั่วความบ่ดี ใผฮู้ใผหันต่างก็รังเกียจ บ่ชอบ แต่คนส่วนมากจักเข้าใจ๋ไปแหมตาง ทำชั่วได้ดี คือประกอบหาเลี้ยงชีพด้วยมิจฉาชีพ แล้วหื้อได้ทรัพย์สินมา ผู้คนก็ยอมรับ เพราะหันทรัพย์ภายนอก แต่ความชั่วช้ามันสำเร็จแล้วในก๋านกระทำนั้น ขอรับวิบากกรรมต่อไปได้เลย และผู้ที่ประพฤติดีทำดีก็รอรับวิบากกรรมเช่นนั้น บุคคลผู้ประพฤติกรรมชั่วเป๋นปกตินิสัย ถ้าเป๋นภาษาตี้มันบ่สุภาพ เปิ้นฮ้องว่าเป๋นสันดาน จนเกิดความเคยชิน ย่อมบ่มีความฮู้สึกสะทกสะท้านอะหยัง ถือเป๋นเรื่องธรรมดา จ๋นบ่เกิดความเกรงกลัวต่อบาป เป๋นคนใจ๋ยักษ์ใจ๋มาร คิดเห็นและกระทำความชั่วต่างๆ เป๋นปกติสุข วันไหนบ่ได้ทำชั่ว จักเป๋นตุ๊กข์ เป๋นร้อน กระวนกระวาย กระสับกระส่าย อันนี้คือผลกรรมของเขาเอง หมู่นี้หันคนทำดี ทำบุญ ทำกุศล จะอึดอัดหงุดหงิด ขวางหูขวางต๋าเปิ้น จิตใจ๋ของเขาจะคิดแย้งตลอดเวลา ประเภทว่าจิตใจ๋ของเขามืดมา คือตั้งแต่เกิดมาจ๋นเถิงวันเสี้ยงชีวิต ชีวิตของเขาต๋ายไป วิญญาณของเขาก็จะมืดไป และก็จะอยู่อบายภูมิ ดินแดนตี้มีแต่ความตุ๊กข์ สมกับบาปกรรมตี้เขาทำไว้ คนตี้จิตใจ๋เป๋นกุศลเป๋นบุญ มีเมตต๋า เกรงกลัวต่อบาป ความเป๋นอะหยังตี้เป๋นสิ่งตี้บ่ดี จักมีอาก๋านเช่นเดียวกั๋น คนทำความชั่วจักอึดอัดหงุดหงิดใจ๋ คนชอบทำความดีสร้างบุญกุศล จิตใจ๋ทุกดวงจะกอบด้วยความเมตต๋าเป๋นทุนเดิม ผ่อหันความตุ๊กข์ของคนอื่น ผ่อหันบาปบุญ ก็เกิดความเกรงกลัวขึ้นมาในใจ๋ทุกครั้ง จ๋นเกิดเป๋นนิสัยปัจจัยแห่งความดี ญาติโยมลองไปแอ่วดูตลาดนัด จะมีป้อก๊าแม่ขาย ขายอะหยังต่างๆ มากมาย และมีบางเจ้าขายอาหารตี้เป๋นสัตว์ อาหารตี้ยังมีชีวิตอยู่ เช่น กบ เขียด ปู ป๋า ตี้ยังเป๋นๆ อยู่ จะถูกกักขังไว้ในกะละมังถังเป เมื่อมีผู้มาซื้อ ผู้ซื้อก็จะชี้เอาตั๋วนั้น เอาตั๋วนั้น เอาตั๋วนั้น ป๋าตี้เขาต้องก๋าน แม่ก๊าก็จะจับตั๋วนั้นมา ซึ่งยังมีชีวิตอยู่ ดิ้นกระแด่วกระแด่วอยู่ก็มี คนซื้อก็ต้องก๋านป๋าตั๋วเป๋นๆ เพราะมันสด จี๊นหวาน ว่าจานั้น เนื้อมันหวานดีนะ เนื้อมันแน่นดีนะ เนื้อมันขันดี หวานดีนะ ถ้าเอาไปต้มยำทำแก๋งเผาเกลือจักหวาน แล้วป้อก๊าก็เอาไปวางบนเขียง ใจ๊มีดอิโต้หรือค้อนตุ๊บ โป๊ก โบ๊ะ บ๊ะ แล้วแต่ ทันทีทันใดใส่ถุง ใส่ถุง ใส่ถุงอย่างนั้น บางทีก็ถอดเกล็ดทั้งเป๋นนั่นน่ะ เอาตี้ทำถอดเกล็ดหันเป๋นๆ เลย เอาแหวกต๊อง เอาขี้มันออกเหียเรียบร้อยเนาะ กกหัว กกกุก กกหยังมันออกเหีย ทำอย่างนี้เป๋นร้อยๆ พันๆ ต่อวัน สัปดาห์ จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนเป๋นปี๋ เอาจ๋นแล้วจ๋นเล่าจ๋นเคยชิน หรือชินชา บ่หวั่นไหวสะทกสะท้าน กำว่าปาณาติปาตา เพราะทำชีวิตคนอื่นหื้อตกไปในศีลห้าข้อตี้นึ่ง ปาณาติปาตา พระพุทธเจ้าตรัสว่า นรชนคนใดจิตใจ๋โหดเหี้ยม ชอบก๋านเบียดเบียนฆ่าสัตว์ตัดชีวิต ชอบทรมานสัตว์ จะเป๋นผู้มีอายุสั้น ปันวายชน เป๋นผู้มากด้วยโรคาพยาธิ ในชีวิตจะบ่มีความสุข จะปวดหั้นปวดนี่เป๋นประจ๋ำ หลายคนคงจะกึ๊ดว่าก๋านกระทำแบบนี้มันจ๋ำเป๋น เพราะมันเป๋นอาหารต้องทำ หลีกเลี่ยงบ่ได้ยาก ซึ่งก็เป๋นเรื่องยากบ่ใจ้น้อย แต่เถิงอย่างใดสรรพสิ่งสรรพสัตว์ต่างๆ เขาก็ฮักตั๋วกั๋วต๋าย เขาก็อยากจะมีชีวิต อย่าหวงชีวิต มีความเจ็บปวดทรมานในก๋ายเช่นนั้น เมื่อถูกตุ๊บ ถูกปุ๊บ ถูกแตง ถูกหั่น มีความอาฆาตมาดร้ายเช่นเดียวกั๋น บางเตื้อก็ต๋ามึนเผลออะ แต่เขาสู้คนบ่ได้ก็เลยถูกรังแก แต่บาปบุญจะลด จักบ่ลด จักบ่ละเลยโดยเงื่อนไขใดๆ เลย จักยุติธรรมซื่อตรง บ่โอนบ่เอียง หลายคนหลายอย่างความชั่วใจ๋คิดแล้วยังบ่ได้ลงมือกระทำ ก็ยังบ่หนักหนา เช่น โกรธป้อโกรธแม่ งอนป้องอนแม่ ทั้งป้อแต๊แม่แต๊ 2-3 วันเนี่ย โอ้ แม่เป๋นคนพิก๋าน เป๋นว่ากิ๋นเหล้าเมายา รำคาญ เบื่อก้าย เซ็ง เครียด เอาดุ้นหลัวก็ดี เอาหยังก็ดี แตงแม่หื้อเรียบร้อยนะ บุบแม่หื้อเถิงแก่กรรมไปในชีวิต อันเนี้ยเพราะว่าแม่พิก๋านเนาะ บ่ได้ดูเลี้ยงดูเลี้ยงแม่เป๋นจ๊ะเป๋นนะ อันใดก็ดีใจ๋ อันใดก็ดีใจ๊อะ ก็เลยเครียด เลยฆ่าแม่โดยปริยาย อันเนี้ยเปิ้นฮ้องว่ามาตุฆาต ฆ่าแม่โดยตั้งใจ๋เนี่ย ก็ถือว่ายังดี ยังเป๋นกรรมหนัก ตกสวรรค์ ห้ามสวรรค์ ห้ามนิพพานนะ เปิ้นฮ้องว่าบ่ได้เกิด บ่ได้ผุด บ่ได้เกิดอะ 1,000 ปี๋ติ๊บ 100 ปี๋ติ๊บ เตวดาเอาผ้าแพติ๊บมาปัดจ๋อมปลวกเตื้อนึ่ง รอบนึ่ง สว่างกำเดียว แหม 100 ปี๋ 1,000 ปี๋มาแถมสว่าง เมื่อใดมันจะปดจะบาง จะโล่งเตียนเหมือนหน้ากองใจ๋ คนตี้มีความคิดเห็นว่าทำดีบ่หันได้ดี ทำชั่วได้ดี ฟังแล้วน่าใจ๋หาย เพราะเป๋นก๋านเข้าใจ๋ผิด หรือทางพระเปิ้นก็บอกว่ามิจฉาทิฏฐิ มีความหันตี้บ่ถูกต้อง คนตี้มีมิจฉาทิฏฐิ 10 ประก๋านก็คือ หื้อตานแล้วบ่มีผล หันว่าก๋านปู๋จาแล้วบ่มีผล สาม ก๋านบวงสรวงแล้วบ่มีผล สี่ แม่บ่มีบุญคุณ ห้า ป้อบ่มีบุญคุณ หก โลกนี้บ่มี เจ็ด โลกหน้าก็ซ้ำบ่มีใหญ่ แปด ผลของบาปบ่มี เก้า ผลของบุญก็บ่มี 10 ผีก็บ่มี เตวดาก็บ่มี หมู่นี้เป๋นมิจฉาทิฏฐิ ย่อมหันสิ่งตี้ไม่ถูกว่าถูก เห็นสิ่งไม่ดีว่าดี ดังนั้น ความหันเป๋นเรื่องสำคัญ เพียงแค่ปรับปรุงความคิดของคุณ หื้อเป๋นประโยชน์แค่นี้ ชีวิตเฮาก็จะเป๋นบุญเป๋นกุศลไปต๋ามจังหวะ โอกาสและเวลา จึงนำมาเสนอหื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ฟังเป๋นนิทัศนะอุทาหรณ์ อันกฎแห่งกรรมถือว่าเป๋นกฎตี้แน่นอนต๋ายตั๋วญาติโยม ได้ทำดีด้วยกะ ทำชั่วด้วยก๋าย เปิ้นฮ้องว่ากายสุทุจริต ทำชั่วด้วยกำอู้ก็วจีทุจริต ทำชั่วด้วยก๋านจิตกึ๊ดหั้นกึ๊ดนี่ เรียกว่ามโนทุจริตนะ มีความยุติธรรมที่สุด บ่เอนบ่เอียงเข้าข้างคนใดใผผู้นึ่ง บ่มีก๋านยกเว้นโดยอคติ เพราะเป๋นกฎตี้บ่ต้องอาศัยบุคคลเป๋นผู้ตัดสิน หากมีกรรมนั่นเองเป๋นผู้ตัดสิน จึงเที่ยงตรง เชื่อได้และเชื่อได้ตลอดกาลทุกยุคทุกสมัย กฎแห่งกรรมคือขอบเขตในก๋านหื้อผลตอบแทนแก่ผู้ทำ บ่ว่าจะทำดีหรือทำชั่ว ล้วนแล้วแต่มีผลตอบแทนในตั๋วนี่แน่นอน คือทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว แม้จะหันว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไปก็ต๋ามแต่ ก็อาจเปลี่ยนขอบเขตกติกาตี้แน่นอนต๋ายตั๋วนั้นไปบ่ได้ ดังนั้นท่านจึงสอนหื้อคนเฮากลัวบาปกรรม ก็คือกลัวผลแห่งก๋านทำชั่ว ทำผิด อันเป๋นบาปเป๋นทุจริตประก๋านต่างๆ โดยห่างจากกรรมบาปกรรม บ่ข้องแคะ บ่ข้องแวะข้องเกี่ยว เกี่ยวเนื่อง เกี่ยวดองก๋านทำผิดทุกอย่าง เมื่อเผลอไปทำเข้าก็หื้อมีสติระลึกรู้แล้วเลิกเสีย บ่ปล่อยปละละเลยหื้อทำจ๋นเคยชิน เพราะฉะนั้นนอกจากนี้ท่านยังสอนหื้อกลัวบาปโดย ท่านยังสอนหื้ออย่ากลัวบุญกรรม บุญญากรรม คืออย่ากลัวความดี อย่ากลัวก๋านทำความดี ค คนเฮานั้นบางเตื้อก็กั๋วความดี กั๋วว่าเมื่อทำแล้วจะเกินหน้าคนอื่นพ่อง กั๋วว่าเมื่อทำแล้วจะทำหื้อคนอื่นต่อว่านินทาพ่อง หรือว่ากั๋วว่าทำความดีนั้นจะได้รับผลดีตอบแทนจริงหรือไม่ก็บ่ฮู้ อาก๋านกั๋วอย่างนี้ทำหื้อคนเฮาบ่กล้าทำความดีอะหยังนัก ซึ่งก็เป๋นเหตุหื้อบ่ได้รับผลตี้ดีอย่างเต๋มตี้หรืออย่างตี้ควรจะได้ โดยเฉพาะเรื่องทำบาป ต้านสอนหื้อกั๋ว เพราะคนเฮาทำบาปได้ง่าย จิตใจ๋ก็โอนเอียงไปหาความชั่วร้ายได้ง่าย เพียงแค่บ่ปอใจ๋หื้ออะหยังสักนิดสักหน่อย ก็ทำร้ายกั๋นได้ ฆ่าแก๋งฟันแตง ข่มเหงเต็งแป๊กั๋นอยู่แล้ว เพราะฉะนั้นเพียงแค่หื้ออภัยบ่ถือโต้ษ หรือเพียงแค่ป่อยไปบ่เก็บมากึ๊ดเท่านั้น ทุกอย่างก็จะจบ มีก๋านต่อความยาวสาวความยืดอะหยังแถมต่อไป แต่คนส่วนใหญ่หื้ออภัยบ่ได้ ป่อยวางบ่ได้ ถ้าทำตอบแทนได้ขณะนั้นก็ทำ หากทำบ่ได้ก็เก็บมากึ๊ด หาตางแก้แค้น เสียเวลา เสียเงิน เสียทอง เสียทองเท่าไหร่ไม่ว่า ขอให้ได้แก้แค้นเป๋นตี้พอใจ๋ ก๋ายเป๋นว่าตนเองได้รับผลแห่งก๋านตั้งใจ๋ เกยอู้กับมันประจ๋ำ เกยจ้วยเหลือมันประจ๋ำ เกยแนะนำประจ๋ำ เกยบอก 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 เกยเตือน เกยแนะ เกยนำ ต่อไปนี้กู สุมาเต๊อะ กูตึงบ่เยียะ กูตึงบ่ทำ กูตึงบ่บอก จะเป๋นต๋ายร้ายดีก็จ้างมัน เนี่ย จิตใจ๋ฝังลึกๆ เอ๊ะ เฮาก็บ่น่าจะไปอย่างอั้นสักหน่อย เอ๊ะ เฮาก็บ่น่าจะไปอย่างอั้นสักหน่อย แต๊บ่แต๊บ่ฮู้ เป๋นบาปเป๋นกรรม เฮาเป๋นคนจาใด เขาเป๋นคนจาใด เฮามีฐานะอย่างใด เอ๊ะ เฮาบ่น่าจะเอาพิมเสนไปแลกกับเกือ หรือบางเตื้อก็จะเอาเกือไปแลกพิมเสนก็มี บางทีบางครั้ง เฮาบารมีเฮาสร้างบ่เหมือนกั๋น เปิ้นอาจจะมีทวีคูณในก๋านทำความดีมา เฮาอาจจะมี ทำดีได้น้อยกว่าเขา เฮาเลือกตี้ฮักมักตี้จังกาอย่างใดจ๊ะ บ่แต๊กา เฮาอาจจะแว่วหูไปกั๋นเนี่ย ต้องตรอง ผู้ตี้หลงผิดคิดทำสิ่งชั่วร้ายด้วยก๋าย ก็เป๋นก๋ายทุจริต ผู้ตี้หลงผิดคิดว่าทำชั่วทางวาจ๋า เปิ้นฮ้องว่าวจีทุจริต ผู้ตี้หลงทำความผิดสิ่งชั่วร้ายด้วยใจ๋ เปิ้นฮ้องว่ามโนทุจริต โดยบ่ฮู้ตั๋วนั้นบ่ใจ้จะมีเฉพาะคนธรรมดาเท่านั้น บางทีพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น ก็อาจจะหลงผิดคิดชั่วเหมือนกั๋น ท่านผู้มีบุญนักศักดิ์ใหญ่ ผู้มีก๋านศึกษาสูง มีคุณวุฒิ มีตระกูลมูลเจื้อ มียศ มีศักดิ์ มีฐานะสูงส่ง หมู่นี้เหมือนถ้าล้มแล้วโก้นแล้ว เหมือนจ๊างโก้นจ๊างล้มนะ เพราะฉะนั้น ยิ่งมีผู้มีศักดิ์มีศรี มีต๋ำแหน่งแห่งหน มีหน้ามีต๋าในวงสังคม โอ้ บ่ได้เกิดอะ ญาติโยม สังคมไทยก็ยังว่านะ กระหน่ำซ้ำเติม ขอหื้อได้เทสาดเทเสีย แต๊บ่แต๊บ่ฮู้ ยิ่งพระเจ้าพระสงฆ์ยิ่งมีข่าวอยู่ช่วงก่อนๆ เนาะ อันนี้ก็ถือว่าเฮาต้องแยกประเด็น หนึ่ง บาปกรรม สอง เจ้าตั๋วทำเอง สาม อาจจะมีก๋านล็อบบี้ หรือมีอาจจะก๋านโจตนาเรื่องนั้นเรื่องนี้ เฮาต้องแยกแยะเป๋นสามประก๋าน ตี้แน่นอนก็คือ กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมทำเอง กรรมต่อเนื่อง เรามีกรรมเป๋นผู้ให้ผล เรามีกรรมเป๋นกำเนิด เรามีกรรมเป๋นเผ่าพันธุ์ เรามีกรรมเป๋นตี้พึ่งอาศัย เราทำกรรมอันใดไว้ ดีก็ต๋าม ชั่วก็ต๋าม มีคนเห็นก็ต๋าม ไม่มีคนเห็นก็ต๋าม อย่านึกว่าเราไม่มีใครรู้ ไม่มีใครเห็น พระอินทร์เห็นก็รู้ พระพรหมเห็น พระพรหมเห็นก็รู้นะ เพราะฉะนั้น บ่ใจ้ว่า เออ ถ้าทำความชั่วนี่นะ พระอินทร์ก็หัน พระพรหมก็ฮู้ แต่ถ้าทำความดี พระอินทร์ก็ชื่นชม พระพรหมก็สรรเสริญ มองขึ้นฟ้า เออ ไปหันตี้นั่งของพญาอินทร์ คันว่ามองลงดิน ก็ขอหื้อหันเถิงหนังพญานาคนะ เพราะฉะนั้น ถ้าจะเปรียบง่ายๆ ทำดีก็หื้อเข้ากระดูกดำ ทำชั่ว ก็ขอหื้อแค่ปอฮ้ายปอดีก็ปอ มันอาจจะพลั้งเผลอพลั้งพลาด ก๋านดำเนินจีวิต เฮาเตียวอยู่บนเส้นด้ายนะ ยิ่งคนตี้บ่มีกฎ บ่มีกติกา บ่มีระเบียบ ยิ่งจะมีปัญหานัก จึงมีเรื่องตี้เล่าเอาไว้ว่า กาละครั้งนึ่งเศรษฐีจื้อว่าภัททวติยะ อยู่เมืองภัททวดีกับศรีภรรยาและธิดา ภัททวติยะเศรษฐีนี้เป๋นเปื้อนกับโฆสกะเศรษฐีเมืองโกสัมพี แต่เป๋นเปื้อนตี้บ่เกยหันหน้ากั๋น ได้แต่ส่งข่าว ส่งข้าว ส่งของขวัญ เพราะมีทรัพย์สินอายุปอๆ กั๋น ติดต่อกั๋น โดยป้อก๊าตี้ไปก๊าขายฝากของไปเมืองเจียงใหม่ ฝากของไปเมืองละปูนเนี่ย ฝากกั๋นไปฝากกั๋นมา สมัยนั้นยังบ่มีเคอรี่เนาะ ยังบ่มีเอ็กเพรส ยังบ่มีรถเหลือง รถส้มเหลือง หยังหั้ว ต่อมา ทีนี้ก็เกิดอหิวาตกโรคขึ้นในบ้านภัททวติยะเศรษฐี ผู้คนเลี้ยงสัตว์เลี้ยงล้มหายต๋ายจากไปต๋ามลำดับ เศรษฐีจึงปาลูกปาเมียเดินทางไปยังเมืองโกสัมพี เพื่อไปขออาศัยเปื้อนโฆสกะเศรษฐี นอนแฮมแก๋มมื้อเรื่อยมา เดินจรสัญจรมาลำบากจ๋นเถิงเมืองโกสัมพี เมื่อเถิงเมืองโกสัมพี เศรษฐีบอกลูกเมียว่า ยังบ่ควรไปหาเปื้อนเตื้อ เพราะเฮาเดินทางมาไก๋ ร่างก๋ายหมักหมมซูบผอม อาจจะบ่เป๋นตี้ปอใจ๋ของเปื้อนก็ได้ จึงขอพักอยู่ตี้ศาลานอกเมืองสัก 4-5 วันก่อนไปหาเปื้อน เพราะนอกเมืองนี้บ่มีโฮงตาน มีโฮงตานเปื้อนตั้งไว้สำหรับแจกจ่ายอาหาร แต่แก่คนยากจ๋นอยู่ดังนั้น จึงได้นอนพักตี้ศาลา รุ่งเจ๊าแจ้งขึ้นมาส่งลูกสาวไปขออาหารตี้โฮงตาน ธิดานั้นแม้จะเป๋นลูกสาวเศรษฐี เกยอุดมสมบูรณ์ แต่เมื่อลำบากขึ้นมา ก็ทำใจ๋ได้ บ่เขิน บ่อาย บ่เคียด บ่จัง บ่ใจ้ว่าจะหยุบก็จะ จะละก็เสียดาย บ่ใจ้อย่างอั้น จึงไปตี้โฮงตาน ไปขออาหารต่อเจ้าหน้าที่ เจ้าหน้าที่ก็ถามว่า จะรับไปกี่ชุด แม่น้องนางเอ๋ย แม่น้องนางก็ตอบว่า ดิฉันจะฮับไปสามชุด เจ้าหน้าที่ก็ โอ้ นางตั๋วเนี้ยตั๋วดีตั๋วงาม หน้าใสซ้อยร้อย เฮ้อ ก็ยังว่ากิ๋นแต๊กิ๋นว่า นางก็นำอาหารแล้วส่งหื้อป้อหื้อแม่ แล้วก็บอกว่า ป้อแม่ขอหื้อรับประทานหื้ออิ่มเต๊อะ บ่ต้องห่วงข้าเจ้าละ เศรษฐีจึงทานอาหารไปเถิงหมด ตกเดิ็กมาเกิดต๊องขึ้นอืดพะอืดพะอม อาหารบ่ย่อย เศรษฐีก็เสี้ยงจีวิตไป ภรรยาและธิดาก็ต่างเศร้าโศก แต่ก็ทำอะหยังบ่ได้มาก ไปว่าทิ้งศพไว้เช่นนั้น วันรุ่งขึ้นธิดาได้ไปขออาหารแถม คราวนี้ขออาหารเพียงสองชุด เจ้าหน้าที่ก็ถามว่า แม่น้องนางเอ๋ย เมื่อวานไปสามชุด วันนี้ทำไมถึงขอสองชุดล่ะ เมื่อได้แล้วนางก็บ่ตอบ ก็นำมาหื้อแม่ ขอแม่เหย แม่เจ้าเหย รับประทานไปเต๊อะ บ่ต้องอันละไว้หื้อข้าเจ้า ข้าเจ้าบ่ค่อยหิวเต้าใด แม่ก็กิ๋นไป ตกเดิ็กมา แม่ก็เถิงแก่กรรมไปแถมคนนึ่ง เหลือลูกสาวคนเดียว อ้างว้างว้าเหว่ โดดเดี่ยวเดียวดายยิ่งนัก อยู่คนเดียวสบายแต่ไม่สนุก ใค่อยู่ร่วมสองนอนทุกข์ สนุกแต่ไม่สบายเนาะ แต่ก็ทำอะหยังบ่ได้เช่นเดิม ไปขออาหารเนี่ย คนเจ้าหน้าที่เปิ้นก็ว่า เออ นางตั๋วเนี่ย แม่น้องนางเหย วันแรกขอสามชุด ก็ได้ไปสามชุด อย่ามากิ๋นแต๊กิ๋นว่า วันตี้สอง ถ้าจะกิ๋นกั๊ดบ่เสี้ยงกะฮู้ เอาไปขว้างเหียก้า เลยขอสองชุด วันตี้สามขอชุดเดียว อย่างใดกะเนี่ย อี่น้องเนี่ยหน้าต๋าจัดดี มีแฟนกะ จะใดนี่ พุดพุดพิดพิด วิดวิดวิววิวเนาะ ต๋ามภาษาเปิ้น เสร็จเรียบร้อย เจ้าหน้าตี้เปิ้นก็เอาหื้อไป เจ้าหน้าตี้จึงได้เท่ากล่าวว่านางพรุสวาทกับนางว่าคงฮู้ประมาณของต๊องต๋นแล้วจึงขออาหารเพียงชุดเดียว วันก่อนไปสามชุด วันนี้สองชุด เพราะบ่ฮู้ประมาณ นางฟังแล้วก็บ่ได้โกรธเคือง แต่ก็ได้เล่าเรื่องความจริงว่า เจ้าหน้าตี้ฟัง เจ้าหน้าตี้โฆษกเศรษฐีก็ฟังแล้ว ว่ามาจากไหน ไปตางใด มาตางใด ขอหื้ออาหารหื้อผาย เจ้าหน้าตี้ฟังเรื่องแล้วก็อดสงสารบ่ได้ จึงปากั๋นไปบ้านต๋นแล้วยกนางไว้ฐานะเป๋นธิดาของต๋น ในตี้โรงทานนั้นก็บ่ได้มีก๋านจัดระเบียบก๋านนับ ทำหื้อเกิดเสียงดังจ่อแจ้จ่อแจ้ อลหม่านอลหม่าน ธิดาคนใหม่ของเจ้าหน้าตี้ได้ยินเข้าก็รับอาสาจัดก๋านโดยกั้นเป๋นฮั้วล็อกเป๋นล็อก จัดระเบียบหื้อเดินเข้าแถวรับอาหาร เพราะนางทำฮั้วจัดระเบียบหื้อเขารับอาหาร ทำหื้อสงบเรียบและความเรียบร้อย ได้ระเบียบไปได้ นางจึงได้รับยกย่องว่าสามาวดี โฆษกเศรษฐีเกยได้ยินเสียงโกลาหลตึงวัน แต่เสียงเงียบไปหลายวันแล้ว จึงหื้อคนไปตวยหาเจ้าหน้าตี้มาถาม เจ้าหน้าตี้ก็เล่าความจริงหื้อฟัง โฆษกเศรษฐีได้ยินดังนั้นจึงบอกว่า เมื่อเป๋นธิดาของภัททวติยเศรษฐีเปื้อนของเฮา ก็เท่ากับเป๋นธิดาของเฮา จึงหื้อคนไปตวยหานางมา แล้วสถาปนานางสามาวดีคนนั้นน่ะ หื้อมอบหญิงรับใช้หื้อ 500 คนรับใช้คอยดูแลรับใช้ ต่อมาเมืองโกสัมพีมีก๋านนักขัตฤกษ์ประจ๋ำปี๋ ในงานนั้นหมู่ผู้หญิงมีตระกูลตังหลายจักต้องออกจากบ้านพร้อมกับบริวารเดินไปยังแม่น้ำ นางสามาวดีพร้อมด้วยหญิงบริวารก็ออกจากบ้านเดินผ่านหน้าพระลานหลวงไปยังต้าน้ำ ขณะนั้นพระเจ้าอุเทน กษัตริย์เมืองโกสัมพีหันนางเข้าก็เกิดพอพระราชหฤทัย ทรงทราบว่าเป๋นธิดาของโฆษกเศรษฐี จึงส่งคนไปขู่ขอ แต่โฆษกเศรษฐีบ่ยอมยกหื้อ ได้ส่งหื้อเหล่าทหารไปริบทรัพย์เศรษฐี แล้วไล่ออกจากบ้าน หื้อไปอยู่ข้างนอก เมื่อนางสามาวดีปิ๊กมาหันบ้านว่างเปล่า สอบถามได้ความว่า ไปหาโฆษกเศรษฐี บอกเศรษฐีว่า เมื่อพระเจ้าแผ่นดินส่งคนมาสู่ขอ ก็บ่ควรจะกราบทูลว่าบ่หื้อ แต่ควรจะกราบทูลว่าหากจะรับธิดาของตนไว้ไปก็ควรรับไปพร้อมกับหญิงบริวารทั้งหมดเลย ทำได้เช่นนี้จะยกหื้อ เศรษฐีก็ปฏิบัติโดย พระเจ้าอุเทนก็ทรงรับนางสามาวดี จึงได้เข้าไปอยู่ในวังหลวง พร้อมกับแม่ญิงบริวารทั้งหมด ได้เป๋นอัครมหาเศรษฐี ได้เป๋นอัครมเหสีของพระเจ้าอุเทน พระเจ้าอุเทนนั้นยังมีอัครมเหสีแถมสองพระองค์ พระองค์นึ่งจื้อว่านางวาสุรภัตตา เป๋นพระราชธิดาของพระเจ้าจันทประโชติ กษัตริย์เมืองอุเชนี แหมพระองค์นึ่งมีนามว่าพระนางมาคันธิยา เป๋นบุตรของพราหมณ์มาคันธิยะ นางมาคันธิยาเนี่ยเป๋นคนรูปร่างสวยงาม ป้อแม่ต้องก๋านจะยกหื้อแก่ผู้มีบุญนักศักดิ์ใหญ่ เศรษฐีหลายคนมาขอก็บ่ยอม วันนึ่งพระพุทธเจ้าเสด็จไปปู๋จาพวกของพราหมณ์ พราหมณ์หันพระพุทธเจ้าเข้าก็ฮู้สึกปอใจ๋ กึ๊ดว่าคนชิ้นนี้แหละสมควรแก่ลูกสาวของตน จึงทูลขอหื้อพระพุทธเจ้ารออยู่ตรงนี้ก่อน อย่าได้พึงเสด็จไปไหน พราหมณ์กลับไปบอกบ้านเมียว่าตนพบผู้สมควรจะเป๋นลูกเขยแล้ว จึงปาเมียปาลูกไปหาพระพุทธเจ้า แต่พุทธเจ้าเสด็จไปตี้อื่นแล้ว แต่ประทับรอยพระบาทเอาไว้เป๋นสำคัญ พราหมณ์ไปเถิงตี้ตรงนั้นบ่พบพระพุทธเจ้า หันแต่รอยพระบาทจึงบอกภรรยาว่า เนี่ยคือรอยเท้าของผู้คนนั้น นางพมนีเป๋นคนฉลาดในก๋านดูรอยเท้าของคน พอหันรอยเท้าของพระพุทธเจ้าแล้วกลับกล่าวขึ้นว่า อันนี้มันบ่ใจ้รองเท้าของผู้เสพกามนะสู พราหมณ์ก็กล่าวว่าภรรยาว่า ฮู้ดีแต๊ หญ้าตั๋วเนี้ย อี้เนาะ แล้วก็รีบปาภรรยาและลูกสาวเดินตาม เดินตวยหาจ๋นพระพุทธเจ้า พบพระพุทธเจ้า พุทธเจ้าก็ว่าขอหื้อรออยู่ก่อน ทำไมบ่รอ พระพุทธเจ้าตรัสว่า ข้าแต่ท่านพราหมณ์ นับแต่ออกบวชมาเมื่อได้ตรัสรู้แล้ว ก็บ่ได้ยินดีในกามคุณ กิ๋นกามเกียรติก้อง บ่ได้หยังสักอย่าง แม้นางตัณหา นางราคา นางอรดี ผู้รวย ผู้สวยงามเลอเลิศประเสริฐศรี ปานนางฟ้ามาเล้ามาโลม ตี้ต้นอัชฌปรนิโคธ ก็ยังบ่ได้ทรงยินดีเลย ไฉนจะมายินดีในธิดาของท่าน บ่ต้องก๋านแม้จะแตะต้องนางด้วยเท้าด้วยซ้ำไป พุทธเจ้าตรัสจบ พราหมณ์และนางมาคันธียาต่างได้หันธรรมตั้งอยู่ในอนาคามีผล ส่วนนางมาคันธียาบุตรสาวกลับกึ๊ดว่า พุทธเจ้าเนี่ยเปรียบ ดูถูกกู ดูถูกแต๊ ดูถูกว่า หาว่ากูเป๋นไปเหมือนขี้เปอะ ว่ากูบ่อยากจะติดตี๋นติดมือเนาะ จึงผูกอาฆาตพระพุทธเจ้าหลายเตื้อ ต่อมาพราหมณ์ได้ปาลูกสาวไปถวายต่อพระเจ้าอุเทน พระเจ้าอุเทนหันนางเข้าก็พอพระราชหฤทัยในความสวยงาม ทรงรับไว้แต่งตั้งในเป๋นอัครมเหสีแถมองค์นึ่ง นางสามาวดีในต๋อนแรกยังบ่ฮู้จักพระพุทธเจ้า แต่คนใจ๊ของนางคนนึ่งเป๋นคนหลังค่อมจื้อคุชุตตรา นางได้เข้าเฝ้าพุทธเจ้าและได้ฟังธรรมจ๋นได้บรรลุโสดาปัตติผล สามารถถ่ายทอดข้อธรรมหื้อแก่พระนางสามาวดี และแม่ญิงฮับใจ๊ได้ จ๋นพระนางและหญิงทั้งหมดได้บรรลุโสดาปัตติผลเหมือนกั๋น ด้วยเหตุนี้พุทธเจ้าจึงตรัสยกย่องนางคุชุตตราว่าเป๋นเอตทัคคะในก๋านแสดงธรรม นางสามาวดีต้องก๋านหันพระพุทธเจ้า เหตุก๋ารณ์จะเป๋นจาใดก็คงยุติไว้เต้าอี้ก่อน เวลาก็จะหมดลง สำหรับค่ำคืนของวันนี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังเป๋นนิทัศนะอุทาหรณ์ วันพูกนี้จะได้เล่าเรื่องกรรมเรื่องเวรต่อแถมเน่อ ค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็ดำเนินรายก๋านมาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไปก็ขอประกาศอนุโมทนากับเจ้าภาพเจ้าศรัทธาตี้จะร่วมบุญ บอกเอิ้นเจริญพรเน่อ วันตี้ 21 ตี้จะเถิงนี้เป๋นวันเดือน 12 เป็ง สำนักวัดจังกำจะได้เตสนาธรรมบนกุฏิหลังใหม่ ซึ่งได้ก่อสร้างห้างแป๋งมา หมดปัจจัยไปประมาณ 700,000 กว่าบาท เกือบ 800,000 บัดนี้ก๋านอยู่จ๋ำพรรษาของพระเจ้าพระสงฆ์ จุจอดลอดเถิงมาเถิง อาจจะออกพรรษาแล้ว เพื่อเป๋นก๋านฮักษาจารีตฮีตฮอย กตัญญูทักษิณานุปทาน ได้อาราธนาพระเจ้าพระสงฆ์มาเตสนาธรรมนึ่งผูก ในธรรมเตสนาวิสุทธิยา และทักษิณามาติกาบังสกุลแปดรูป เป๋นเก้ารูป 10 เป๋นปู๋จารย์ 11 เป๋นพระเจ้าพระธรรม ได้ตั้งสังฆทานไว้จ๋ำนวน 12 กัณฑ์ 11 ก๋วย ญาติโยมมีอะหยังจะเอามาใส่ ขอเป๋นอาหารแห้งเน่อ ขนมนมเนย มาม่า ปลากระป๋อง น้ำต๋าล สบู่ ยาสีฟัน อย่างใดก็แล้วแต่ เปื้อจะตานหาป้อหาแม่ หาปี้หาน้อง เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน อันใดอันนึ่งตี้มีความพร้อม ข้าวสารอาหารแห้งได้หมด หรือจะร่วมทำบุญก๋องบุญ 64 ก๋องบุญ ก๋องบุญละ 99 บาท จะเป๋นเจ้าภาพกัณฑ์เตสน์ อันหยังก็จะรวมใน 99 ก๋องบุญ ถวายพระเจ้าพระสงฆ์องค์เตสน์ ถวายต๋นทักษิณา บำรุงวัดวาไปต๋ามสภาวะก๋าร 21 กันยาตี้จะเถิงนี้ เวลาประมาณ 16 นาฬิกา จะได้ไลฟ์สดโดยหื้อญาติโยมได้ฟังเตสนาธรรมเน่อ ทั้งนี้ทั้งนั้นก็น้อมเอิ้นเจริญพรเน่อ วันนี้ก็คงจะสมสมัยได้เวลา กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เติงก็โทรศัพท์ทำบุญได้ตี้ 061 547 6539 061 547 6539 วันพูกนี้เตี้ยงวันปะกั๋นตี้ 96 เมื่อคืนก็ปะกั๋นตี้ 104 อย่างเช่นเคยเน่อ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณ